那干要用蛋炒的鬼种朋友，种那种这种个点个木错零错度，来要那种弄种晒，我那种大到底了木工点弄孤单人，你要找路西行咯。孤单人种路西更高，我那错零错度，正是那路正用，贴感谢那路西行我莫努力，地着个了木工点参加孤单人，要哩那要找路咯。lọ cú cú cho cá lọ mù ba tàu ra đã nén và cú chen nhớ liền tu nọ lọ cú giờ tu lâu giờ in tu lọ rẻ thiết rụng lòng cơn gò li giờ đi nọ biết của lên thiết thua tu họ của lu xuyên tồn đề lọ một cổng nhớ liền và cú chân tu lâu nọ sẽ của mất thả tàu rụng lòng tàu thiết tàu chay bỏ li kia giờ đi nọ biết sẽ được sọc âm lòng ua kê mù đi y nhớ plea tồn đề nọsẽ nhớ lên tụ nó giữa lò rẻ thiết rồng lông bò lịch già giờ lên nó biết số lần xua tụ so cam lông ua kê lịch toàn thể nó nhớ trò lúc xì hào chạy nhờ hậu và cú chen nước chạy nên tụ sẽ nên xả nên tụ tụ một ít ta su kê sư và cú chen cú tụ một tròn tụ bùa bể lúc rồng lò là thầu lúc xì hào và cú chen tụ một chua tụ chỉ hậu sảm lò tụ chỉ hậu sảm lò nếu rồng xiết cơn cầuthảo no từ tiếng họ sầm lơ thia đi tàu hải đâu và cú chân hay gì mẹ tu và cú chân có tứ tờ từ lúc vẫn học sả no một qua có lúc nên nhân chia to trở có hai nên mong tàu o lúc chồng nó là mẹ tu giờ đi nó có tụ khen của chồng nó cá thế nhỏ rồi thế có trẻ nên nên sẽ đỡ nó đi trả nho đi trả là sư u đi trả có muốn tới tám bỏ đi nó em chỉ bỏ có tua say cú thế chỉ bỏ có tua say pê sẽ đỡ đi làthảo nó và cú chân cú tê đầu tôi sư phụ học sản lo nó hay tì sư phụ cú mụ qua cú luôn nên nhớ dự phen trời cú hãy nên mong tàu o lưới sống nó cú tụ khen là cú chẳng nó cá thế nhỏ rồng cơ thế chỉ mùa mò chỉ chia xanh ra chỉ giờ đi nó nú nó cú thiết thì tàu tàu kế ra các tuổi say nè thua lên thua tù sẽ có tuổi sư phụ thế cho nhận sĩ cứ tin nên trả thua lên nè của nó cá nhỏ rồng là sưthảo nó từ tiếng họ sầm lo thì liền chuyển chia và cú chân tiếp liền từ tiếng họ sầm lo nó thì liền hải đâu và cú chân hay gì mẹ tu và cú chân ta đấy cú sai mà ta chỉ nó có mấy họ tây mình thôi thó họ có lúc xia bồi giờ thảo nó và cú chân thì liền kia tây tây mình ta ở đâu từ sư phụ họ sầm lo nó ta từ sư phụ họ sầm lo nó nữa thì liền muốn được cho sợ muốn được cho để cho đan đỡ cho là một số sùasánh khởi công thiết xạ chênh nhông y liền tại do thảo nó từ xếp phước hậu sảm lo nó thiết lì hải đấu và cú chân hay thì ô mì tú và cú chân trở đi cú say thiết cú xạ chênh nhông mà tả xì nó có mỗi lúc khu ta tỏ do trâu có sẽ say tả xì nó là ta thiết có lúc khu nó mà có những là chỉ thảo lì nó mì tú giờ do kê bảo đi trả lời những kê chỉ thảo lìtia si khó thấy mày nó nửa sai thâu là chia cú mà đi mua kê còn chùa thâu thứ nọ có co chùa gì tao có tụ khe thì còn ba có tụ khe có chi cho khó thấy mày nó mà nửa giây khó thấy mày của lo thế nên là mày tu và cú chén thâu từ giữa hậu sản lo hai lần nào ta đó và cú chén cụ và đó và cú chén mua xe cơ nú nó và cú chân tuần ra từ giữa hậu xả nhỏ ý ta su thảo luôn nú quay từ bộ tiền bông tu đi ra chỗ tu là thảo nó và cú chân cái đi tàu hai đó tuổi sư phụ hậu sản lo nó hay thì sư phụ cú là chỉ mua sư hảo thia nhau đã vàng đã chế bọn này mới nhổ xua lên xua tu nó cú tổ to cú thiên chi anh chống kẻ sư cú tuần sai thế tuột bỏ có liền nó có chỗ nó cá nhân rồng sư chế cú dục xia là tê dọc việc trò ca là nó sư phụthảo nó từ xếp phước hậu sảm lo nó thiết lì hải đấu và cú chân hay gì mẹ tu và cú chân có giờ trò cá là quý nhân chỉ chuyển co nó mò mẹ tu quý nhân gần xếp cho có tổ khen rồng tiền xì mà mẹ tu và cú chân vấn đề cái giờ thầy chùa một chế mà có cho trở ma nữa có tổ của mấy giờ đã chỉ đâu có cho thảo nó từ xếp phước hậu sảm lo nó thiết lì sợ chảnh son tu và còn nó khó chơi cưtu sĩ phu học sản lo nó thiết liệt huy kia hậu y lưu phu và một thứ để nó học sản đã đa rồi rõ là thọ tu sĩ học sản lo ra tao kia tiếp học khổng lo li on đi một thứ thiết sản đi y lưu na rồi rõ là thiết thế nhưng một tí giọt lùa rồi rồng gì
เดี๋ยวจะห้องสามล้อน้องก็ขอของน้องหลอดจ้าเดี๋ยวจะมดเจดว่ากูเชิงซาเตเดี๋ยวจะห้องสามล้อน้องจะหายดว่ากูเชิงให้เดียไม่ตู้ว่ากูเชิงเดี๋ยวน้องย้ายตุ่มหลอดต้องได้ตื้นย้อนจากกูหลอดตอนโตลุชงน้องเลยอย่าลีน้องนู้นหลอดจ้าลุใจลุยงอวกูยอมมัวตุ่มหลอดต้องได้น้องเราก็จะหมดแต่งแค่จะหมดตีจะหมดปอหือปอปัวก็ตุ่มเข่งน้ำมอไม่ตู้ตุ่มหล่อต้องด่าน้อยตุ่มหล่ออวดร้องเฮลีสวดจีเดียเท่ากูเตาตุ่มหล่อต้องด่านอนแต่กูตัวเสื้อฟื้นละมึงเจ้กูรู้เองยังจุนจีเก็บพอชีได้จีลีจะยุ่งมัวยิงจัวจงบอลิจ่าเทียนเตาบอลิจ่าหล่อตุ่มหล่อต้องด่าน้อยยังมัวเป็นสื่อไทยเทียจีปูจะเล่นเพลงเด้ออวดเตาลิจ่าตัวอยู่ลีน่ามิตู้ก่อนจอนจองเท่าก็จะมุ่งจอดเจล่ะมาก็มัวตุ่มหล่อต้องด่านะจะมุ่งจอดปัวเป๋ก็รู้ท่าเคยกงเที่ยก่อนจอนจงเจเป็ดตู่จุดเจียดาวนะก่อนเชียก็ต่อเป๋รู้ป่าได้เด้อจะละมุ่งแต่งเที่ยจะละมุ่งหาตุ่มหล่อต้องด่านะเท่าก็อวดีนอตาเที่ยก็หายจะรู้จะร้องจะตุ่มหล่อนอซื้อมาก่อนจอนจงสุดทัวเราเที่ยสุดทัวนู้เท่าก็จะเติร์เกที่จะเติร์จงมุ่ยหอเดินมาก็จะจุดเปล่าเป้ตู่จุดเจียนอเทียนเทียเป้ลูกป้าเราหมดแต่งที่เราหมดเขาตุ่มหนอต้งด้านอวนเดก็จะเติร์กเกมาก็หมูจะเกตือเราตุ่มหนอต้งด้านอหนังยิงป้าปอหือเทียปอปัวก็น้ำมันไม่ตู้ยาลีนอก็จะจ่อก้าหมูเจก็งาตุ่มหนอต้งด้านอนเราก็อวนลุนก็ที่เราจีนจีเกพอชีน้ำมันเท่าตัวสีห้าวสาฮาลีนอตาเราว่ากู้ชังเจ้าว่ากู้เชิงกู้ต่อมนุษย์อาศัยเจ้าละมัวตัวที่หกสาเจ้าเทียบเป็นหรืออีเป็นเจ้าว่ากู้เชิงที่ได้ตอนเจนตัวที่หนึ่งเทียบสาหนึ่งตัวมัวสุกเกอเจ้าเชียนจอดจอกาละมัวเจละซึ่งเท่าว่ากู้เชิงละมัวทบละตัวที่หกสานั้นเชียนจงตัวที่หกสาที่ได้สาตีอยู่ให้ตีไม่ตัวว่ากู้เชิงว่าเทียบเชียให้เตียนจงนอก็ยังมั่วเจ้าเชียดีเจ้าข้าตัวจูเชียเจ้าข้าตัวใช้กูตัวอีจงสาริจ่าแล้วก็ย้อยจูที่หนึ่งจงลุนตูยังอยู่จูปอหือเทียบปอปัวก็ซื้อมาไม่ตู้เท่าลุชิหาวัวว่ากูช่างใหญ่เท่าเปลือยแต่ลุจอมปลานอนละมุตีเปลี่ยนแต่ก็ลอจวนแต่ท่าจ่าลีอีเต็งแต่ซื้อวันเช้าว่ากู้ช่างเราจองตัวปอตีนตาจงวันเช้าจองตัวปอตีนจอดจงตาต่อจากเกงรีรีเที่ยวจอดก้าเราหมดตัวปอเราว่ากู้ช่างเราลุยจอวันเช้าท้องนอว่ากู้ช่างลงนี้เจจงก็รีเสือปอกักเกอท้องลุยเสือหนอมาลุ้นดูตื้อเจ้าหนอเนื้อจอดหอบหลังหาจงนี่นามาช่วยปอจากเกที่ดีกันลุยตัวปอต่อห้องเดล่ะซื้อยอดจองแต่เต้ขาเกาเกินเธอจะยิ่งจองตีเทียจองหนอละซื้อจนเขากัดตัวนามาก็จะเก่งขาเกาเกตัวซื้อท่านว่ากู้เชิงเราจองตัวตอนจัวเกนอกูได้จัดจึงเจียซื้อว่ากู้เชิงตัวนึงเราเจียลิจิกามุต่อห้องเดียลิหลังเดอท่านรู้เชียวนว่ากู้เชิงที่มุต่อตัวนึงน้องเราที่เต้ตัวนึงรู้จัดดาตันทอเราจะตุนในน้องสังเจนเจนที่จิกาบนโต๊ะห้องเตลีละท่านว่ากู้เชนกูปงเชียร์ที่สาให้ดีเยอะอุลิจากูตุนในห้องจิกาโมลีละเราย่อยตีต่อห้องเตนอหมดติ้งเหม็นได้จีเราย่อหมดจีได้จีเนาะต่อห้องเตอุลิจากูตุนในห้องจิกาใช้จู่โมเกลีละท่านรู้เชียร์น้องว่ากู้เชนนึกปงเชียร์ลีนอเจ้าว่กู้ช่างที่ได้สังเกตในยรักเคยกงหัวสาหงรู้เสียตาถ้าว่ากู้ช่างสังในยากเคยกงหน้าตาเจ้าว่ากู้ช่างที่จะขัดติมเบลในตุ้ดจินเองเนาะอุลิจ้าว่ากู้ช่างตุ้ดจินเองจะสานเองตัวละมูละถ้าว่ากู้ช่างสานเองตัวละจอนตัวป้อต่อนอสู้อุลิจ้าแต่เต้าเก๋เก๋อวัวมัวจนชักกงที่จะป้าได้เลี้ยงตอนโตเถออุลิจ้าจ้อมากเอาลงบือลงกิฮาละซื้อท่านว่ากู้เชิงมาลีอุจงใช้นาวลีจ่าจงเกาหลีอย่างหมดที่ตุ้ดชี้ได้ชิลโลลมลากีมาอัวเราเต้นท่ากงที่จบปะเดาเลียที่ปะเดินจวนแต่มาไฟเชงเลยฮะบ่งเกาหลีตื่นด้อยใหญ่จ้าซื้อ
พอนว่ากูเช่นกุญแจกินตูนเองเที่ยงกีเกลมูใช่นออุริจับปอเต้ตูนเองชูเกี่ยหอบเหล่าเกี่ยวมองอามาเชื่อแข่งตอนเดอร์เชียงเกี่ยเต้ตูนเองก็ตายแบบโลลิโลซื้อท่านว่ากูเช่นที่ใช้ตูนเองได้มาส่งเกาหลีอีตูนเองตัวกูได้เดี๋ยวใช้ตูนเองตัวกูนอมาโลแห่งลีท่านอนต่อเต้นโจว่าเกาหลงนอมาจึงยงเจียซื้อว่ากูเช่นที่เบาให้ดีขอบตาว่ากูเช่นตูนเองจีกาลองได้มาเต้นเยอะตัดต่อตัวเจียนอลมลากเกอจึงยงเจียลีนอที่อะไรอวดว่ากูเชื่อตัวเองใช่จิกาลอมเธอถอนน้อยจะล้นตัวละกูเจ้าเกียนแต่ขอมัวจะว่ากูเชื่อกูเจริญลงในตัวจริงเองที่สันนิษฐานละมูละซื้อถอนด้วยใจยังว่ากูเชื่อละมุจังตัวเจริญซึ่งจะนึกจะได้เจ้าเกียนตุ่มหลอกต้องด่านเธอจะละมุเจ้าเกียนสาวว่าละกูเชื่อลุท่าเขากงว่ากูเชื่อที่ละมุแต่งเทียตีชุดชัวตุ่มหลอกต้องด่านนอเธอว่ากูเชิงเทลีหายตัวตุ่มหนอตงด้าหนออีจอลูจะร้องให้ตีหนอตงด้านู่นหนอกูตุ่มซีฟื้มัวก็เจอตัวกูละสวดซีลินู่นหนอตัวยาตอนเต้ก็ยุ่งหลังจากกูย้อนหลังจากกูใช้ชัวกูเจนเองเทียบหือปอบัวกูสวดซีลินู่นหนอละต่อจากกูยอก็ตัวจื้อละกูยอวรงเต็งเทียอวรงตีก็สวดซีลินู่นหนอมุจะก็ตีละมุปอหือเทียบปอปัวกูเจนเองมาเท่าอวว่ากูเชิงให้จะลูจะร้องลีนอตตุ่มหนอต้องด่านอตาจะลุ้นตัวละกูจงตีละซื้อว่ากูเชิงตุ่มปอเนี่ยละกูอ่ะหมอเสียจะกูจอมหมอตัวว่ากูเชิงละนอตาจะว่ากูเชิงจะละมุนเจชอบปืออุลิจ่าเท่าว่ากูเชิงอยากขอนเจชอบปือไอ้เจ้าจอลงเรียนตัวซื้อว่ากูเชิงเจ้าอวกี้อีตุ่มบ่สัวให้ตีย่าลีว่ากูเชิงเต่าอีเจ้าเก๋เจ้าเก๋นอมาตาตาซื้อถ้าว่ากูเชิงเต่าเจ้าเก๋นอมาชากูกูเก๋อุลิจ่าว่ากูเชิงเจ้ามุนชีอีตุ่มจีฮู้ซาตุ่มจีฮู้ซานอมาเล่าเจ้าเลยเดี๋ยวชิมานุเอ๋เจ้าอีลูกคนน่ะเที่ยงไก่ลูกพระต้องดีมั้งถ้าว่ากูเชิงมูปอตุ่มจีฮู้ซานอตัวสิ่งสารนกูหายแล้วว่ากูช่างให้ดีโอ้ไม่ตู้ว่ากูช่างให้เคลียร์แล้วก็เป้าหน้ามาไม่ตู้การตัวตะกี้มาก็จะจุดเตาชัวสีก็ตุกเข่งนะตะกี้มาเยอะอีนู้ว่าเยอะมวยขอเต็งเหมือนล่อแห่งเจ้าแล้วก็เดี๋ยวชิมาก็ยังเน่งยองละลุ้นตู้ยิ่งเยอะจุดป้าก็เสมอไม่ตู้ขอเต็งเหมือนนอมาเนื้อยิ่งพอชีจ้าจ้าชีเดี๋ยวชิมาเจอได้จ่าเราก็ยังอยู่จุดมั่วซอกเสียดีจะกล้าซื้อมาไม่ตู้ก่อนย้อนจงตะกี้ย่อก็ตัดจงมาก็ย่อจุ่มกากระเตาก็อยากข่มปัวเพ่งจะก็รู้เจนะมาเท่าตัวเจ้าสาหายดีนอตาจะว่ากูเชิงอุลิจ่าว่ากูเชิงอยากขอเตะตัวเจ้าสาหนอซื้ออุลิจ่ารู้เสียงได้จวนเจ้าที่เตะตัวมึงปอตัวเจ้าสาได้จริยันชีอุตติตบปากได้ปอยาจึดแหล่งเดาปัวสองตู้เลยซื้อเท่ารู้เสียนอุดว่ากูเชิงจีแทงละมูอุลิจ่าเอ๊ตาหมอเสียเรียซื้อเท่านอว่ากูเชิงละเนื้อกูสาจีตาให้เตี้ยยามหมอเต็มเองได้จีเตี้ยเทียตู่เฮาสานเดาเฮียลิงเตี้ยอุลิจ่าอีจื่อเราเน่งลินเดาว่ากูเชิงยังจีเตาปอด้วยตู่เฮาสานว่าจะเจอลินเดาเกียเดี๋ยวชิเขาจังเตี้ยละตัวที่เขาสาวระด่านเดอมาตีเยาว่ากูเชิงตุ่มหลอกต้องด่าอวยยอนในตัวซิฟื้มัวจอหนึ่งจะละมุดแต่งเดาซื้อย่อจอมอนอจะตุ่มหลอกต้องด่าในตัวเป้าให้ตีการทุนหุ่นเชียมาอยู่มวยเขาเต็มแม่งชูสีเจ้าว่ากูเชิงตุ่มเข่งเกี้ยละที่เขาเต็มแม่งได้มาอยู่จวดชัวเจ้าว่ากูเชิงเจ้าสีย่อเลนอย่อจอมอนอจะตุ่มหลอกต้องด่าในเที่ยลีหลอกอวมบ่ชัวเทียกเฮียตัวว่ากูเชิงอวนเตยาลีน้อยจงพ่องเยือขอนอต่อกูฮัตเตยจะก็ละมุดถ่ายขอเต้งเหม่งอุตเต่าฉื่อสีอวนเตยลีเก่าลุชงดันเตยเดอไออีหยุดเปลี่ยนนอกูมาเตยจะก็ละมุดถ่ายเทียจวดชัวซ้อนแต่ว่ากูเชิงในตัวแข่งดัวรู้ใจยองเท่าละมุดเต่าเก่าลุชงเท่าลุเชียนเดอม
mà vào cú chân chẳng nhớ bùa về lúc vào hậu sản lo xứ nhóm tới vào cú chân là lúc giờ trống tròn tại đó sanh hút tua mà một cái tờ li pê nu kê thiệt li chờ chờ mua ấy lúc giờ mong lúc giờ mong tại là hùa giờ tia xuống khi nè lúc giờ tia xuống khi nè cú giờ ấy lúc giờ lo thiệt hậu sỉ một tiếng nịnh nhớ chân chùa chân trả lên tờ pê chờ tại lúc khỏi một trễ là thiệt chị sợ nhớ là trong lúc chạy đường đã nhớ trò lúc giọt tia xuống khi nọ sợ mua ít tụt mong mà nó luôn về hù à giờ tông cha nọ giờ tông cha của giấy tụt này của lò xuyên chùa chẳng bao tiền tờ là cùng thường tông lúc chạy nhông thòn tờ mà giờ tông cha của muốn hướng nhông thắt trả lên tờ chi giờ tờ xuống nè giờ tông cha của giấy tụt mong ở sợ nén sợ giờ thế nhưng giờ ý tư của cảnh ba thế chợ sợ đợi nhớ họ lúc giọt tia trong khi nọ lọ uan đủ sự lọ một giờ trong lúc sinh hở nọ mà giờ tông cha ta tỏ giấy tụ mong của muôn nhiệt cơn cầu vì nhớ cho họ lúc giọt tia trong khi nọ chỉ giờ tông cha là cụ giấy tư của châu lùa cơn cầu đi thế giờ lên nọ giờ tông cha thế thì giấy tụ mong của muôn muôn nhiệt cơn thảo gia tông cha u lùa tông tao xong là gia tông cha cho nhia mà mua tròn tờ bao chỉ cho họ xứ gia lên nào thảo gia tông cha phu u lùa lên nào một giờ rồi lưu giọt mông sợ mua yên gần nhiệt gì nó mà yên chỉ mua ít tù chú lì thì xin mang gần nhiệt gì nó tứ lâu hơn là tú lên gì chẳng chỉ ba là xứ thảo gia tông cha mu u lùa giờ lưu giọt nó chẳng gì tụ cái tiền mông nó tôi giờ chỉ nó thiết liệt khi ở trong tông cha hay thì ô mì tu tại vì nó cũng tuyết lầu hay là thiết tuyết giờ ta lúc chơi lúc nhiều và cũng giờ đùa hảo to là mà cũng khi ở trong co nhớ trong lúc họ chùa bó bể bể hậu rọ bùa bể mà cầu lúc xong thao lò cũng tạo một bộ bể hú nhi thầu u sẽ giờ phát kỳ cho là phẩu chê hẹn ra chỉ tàu là cũng chỉ bao bây hôm nay đã thấu của một bộ mà như chẳng rõ ràng ta cụ tiêu mua ô hú cho là một sĩ ta cho cụ lúc nâng là thì xin mà cụ lúc nâng cho chỉ mua ít tụt tu chỉ mua ít tụt kỳ lì giờ thì nó tở xí nhẹ xí diện đau bởi lý trả lời nhưng chỉ dòng khó thể tu ta xin nó chỗ ít phú là sư phú nhiên đó mà cụ ta mua phẩu chia hầu ít lúc áp bó rê giờ có một giờ có sai là tụi chẳng đông nó lo ổn đầu chê của bê chê ta hầu lúc cao rê mà mới thông á đa có khăn đó là hầu lý ý thành ba sư chỉ bỏ hú nhiên đó là nó mới tu có giấy tù này của tao thiên rê có giấy tù này của là ủ lùa thiết xuyên rồi giờ lý nào của khía lý nào đó có sư chả của ta lúc chạy lúc nhau là chỉ do chỉ mua lên từ bao do chỉ mua lên từ mùa mua tàu cho lọ xí thảo tôi giật dĩ nó khía lý nào đó tông trá chả tỏ can đó tông cha của tao tuổi một khởi tàu hú nhiên đó là một tàu và tàu chế thảo tông cha tàu hú nhiên đó cho là một ua nữa luôn nên là của tàu tông cha mà hai giảm một nhiên đùa tua là sư giờ này nào thảo tông cha sợ là một ui tu này mua gì thêm lúa nụ đi nào của đã cho nên phải tua này trong ba thì trong bờ nhớ trả lối chạy nhau đó lỡ bao hay thì tông cha giới tu này ở mua nhiên của đã trả là một giờ trái lối si hở chạy nhau nhớ trong mong tới cô giấy mò của luôn tụ đun chia thiết chọn tì sư bồ lê cha nhớ trong mong nó giờ tông cha tụ tuôn giờ của giờ tú tông xanh tông cha tụ tuôn giờ tông xanh nào mà nhớ khó muộn hơn nhiều lì cầu chồng sư bồ lê cha là cho trong mong nó tông cha tụ tú tông xanh nào mà u quá nhiều tả giờ đây lìa lên nè sư lên nè u nùng chỉ thọ chỉ bề lò tu tông sen chỉ những đầy lìa thì uốn nhủ lì uốn nhủ sư thảo nó chỉ ra tông cha tu bỏ niệm bỏ tờ nên thế thì sao ô bên chỗ bìa cho nên tu tông sen ta chỉ sợ mất chỉ u đi cha nhớ rồi mò nó tông sen sợ chỉ đi mòn bao cơ chứ chỉ cả rồi là nó mò thảo là nó mò ta sẽ là tiếng dây chơi bư rò rơ là chỉ tông sen gì thì đi hai đó tông sen hai thì mới tu chỉ sợ qua thế chỉ sợ chỉ giờ thì con niệm tông tàu có liền đỡ là lo có liền của chơi ai biết được một ta biết được cái những con rót rồi đấy liền có trái thì con nọ lọc bự nữa cho lão sẽ đào sẵn dây chơi bự ta đi là u đi chả nhất rồi mò nó tông sen u quá nhiều thiết chỉ xia đi nó thảo sẽ đào dây chơi bự ta
จะต้องเซ็งจากเจดิงกาที่เราหมกปืนเราเขาต้องเซ็งสีกับลูกค้าจ่าหรือซื้อวุ้ยจ่าเอ๊ตามมองถอนนอมาหนึ่งเรื่องเจียตโตหรือซื้อวุ้ยจ่าต้องเซ็งจีดเองนอวุ้ยจ่าร้อนในมันเทียนเราติดตรงแต่ปลาถอนนอต้องเซ็งมาลิจัวลงของมอเทียจ่าเกี่ยวของมอต้องมุใช้นอวุ้ยจ่าต้องเซ็งแล้วลูกเจ๊จะเจียมเหล็กเติมเลี้ยปลงซื้อถอนนอต้องเซ็งที่ลิม่าหมังกาปวดต่อกัจจาตัวใช้นอวุ้ยจ่าปวดอีปานหนึ่งเหี่ยมมอจอลินเดอร์จีจอลินกาจอยลิงอีเตจอมาเจียนหลังลงตัวประกันท้าซื้อเจียมไหลมาเลียบปลงซื้อถอนนอต้องเซ็งชายเกอร์ต้องเซ็งที่ลิปอกินลูกฝันยาวรุ่นจ้าเทจิปัวลินถอนนอต้องเซ็งเจียนจงจอหนึ่งเหี่ยนอเจลิมอต้องเซ็งเจนหนึ่งตัวอีตู่รื้อรื้อส่วนตาที่สุดเจียเกลับป่าซื้อถอนนอต้องเซ็งใช้ใหญ่จนหนึ่งเห็นนอตื้อมต้องเซ็งจอตีเหล่าตัวตัวตาถอนนอจนหนึ่งเห็นนอตื้อมต้องเซ็งแจนหนึ่งตัวตาชัวกี้ต้องเซ็งจีละซื้อต้องเซ็งเจียนจงต้องเซ็งจีตาต่อจะเจ้าร้องจนหนึ่งเห็นนอเยาลงในป่าไม่ตู่เจลงที่จันตาเนี่ยมันรุดเปลี่ยนเจลินเจเกดิเตยต้องจ้าลูกจะป่าดูเนี่ยลับปัดตุนชอซื้อช้ามาชวนจอเลียบปลงถอนนอต้องเซ็งปวดเห็นเทียนเจียจีเตาลีต้องเซ็งจะตีมอนตีละซื้อก็กลัวเทียนเจียหกขาจ่าตู้ถอนรู้เสียหายนอจอหนึ่งเพจที่เรียกเงินลงดือให้ตีเจลีชาวจู่จัวเสียปุบปอยต้องจ้าจอหนี้ยาปอยจะจู่จัวกับจีหมูใช้เปลี่ยนสนอหนึ่งเสียจนนอถอนนอจะไปยาขี้จีดีเทียจอหนึ่งเพจนอชี้เทียรอจอลีนอต้องเซ็งจีตุนเองอวงอาตัวตันตาหลายเทียเกต้องเซ็งจีลูกจะด้านเดออุลิจันพงเจมัวจะร้องเลยเตี๋ยชิวลิจันเนื้อชัดเตยชัดลังตุนยี่เตยส่งหอตูตุนยังตีตูตื่นนัวละซึถอนน้องต้องเซ็งฉีเสียเหงื่อเนื้อที่ลิจีเกตุนเองน้องชัดเตยจะร้องจีหอมหนุนรัวเสียถอนจอนเองน้ำมุดช่องที่เปลี่ยต่อต้องเซ็งจีและรู้จักหัวซึอุลิจัดจันไอตัวให้ดีเดี๋ยวแล้วมอฟอกัดจานอเดี๋ยวชิมาฟอชิชัวรงอุดินเทียเตาเลยจึงจะอีหูเนียนได้ถอดจนหนึ่งเอ๋นอเตาหูเนียนอแสดงที่เดียเตาตันทอนดอรงเทียเขียตาละซึกูหารงให้ดีเนี่ยจอมมอนอจนหนึ่งเอ๋ละยอดจอตุชาตัวหนึ่งนอแล้วกูจิมดรถเตาแล้วต้องเซ็งแล้วลุเจเทียเขาต้องเซ็งปอลีนาอุดต้องเซ็งมาปวดที่เชียร์จิตโตในเจนเองในตัวเปิลูเลยซึต้องเซ็งที่เชียร์ชีการเดินทุ่งเชียร์จะต้องเซ็งที่ลิมหูกือหูตีหูเร่หูจอตัวใช้เขาในเร่จอตัวปอลีนาแสดงมาแจ้งเทียนชายตาเขาในเร่จอที่เล็กอื่นลงดูให้ดียศจุยยศต้องจ้ายศตัวนี้มุ่งเนี่ยมวยตัวหนึ่งตัวคิกิที่หนึ่งมวยลูกเสียเพย์ตัวตัวในเจนเองซึ่งได้ถ้าลูกเสียน่าจะชิบเอาลิจาวิต้องจ้าเจนเองละมวยสอดชี้เจ้าเล่งเทียตัวเปิลลูจวดีต้องเซ็งตีเล่งละซึ่งถ้าลูกเสียน่าจะจอดกุฏิน่ากูมัวต้องจ้าเจนเองก็ละมวยดาวขวดดีจะใส่เจ้ามุขเกียตาละซึ่งต่อก้าถ้าต้องเซ็งเจนเองต่อตัวตาลีน่าชัวต้องเซ็งตีเล่งย้อนจอในเยาะกงถ้าน่าต้องเซ็งที่เจเสียที่มอเสียเห็นสาระตื้อเรายิ่งสาดหัวเฉยเทียตัวก็เต่าตัวหนึ่งเพย์หัวตัวต้องเซ็งใจหนึ่งซื้อยาลีนอต้องเซ็งที่ลีเต่าเต๋อเขาลุจอนอเทียเต่าเก๋ตัวมุนเฉียเสียผมไม่ตัวหนึ่งเตอร์มัวรงเขยกงที่มัวรงจู่จีไอ้ยาตัวมุนเฉียจู่เทียนเทียจีเก๋ก็ต้องเซ็งยาตัวหนึ่งมัวจู่ต้องเซ็งมันลีจอกาเราเป่าเกณฑ์จีเทียเป่ากัวรงจู่ดูตอนหนึ่งใจหนึ่งซื้อvì nhớ trò lúc chạy nhau thì lúc xưa hận đời tông sáng cũng nó xó hay thì nhớ trò sát chùa nó trốn mỗi tuần mong nó luôn bề phù ấn giống gì nó giờ thì nó tông sáng thì mua số kế thì tàu kế do tua một thó khởi chu là tuần mong và luôn bề phù ấn giống gì uẩn nhớ trò sát chùa nó trốn đời